तो हे गाइस सेकेंड वेलकम बैक टू माय यूट्यूब चैनल। तो आज आरो बहुत दिन मोर ब्लॉग आरंभ कर मैंने एने मैंने अलग बिजी आसो आज पिछफाले तो किसु किसु बस्तु देखा पाई न। तो आज हल मैंने देवतार रिटायरमेंट डे सो यू कारण सैड पार्टी एट अर्गेनाइज करो ब्लॉग तो बनाए रखक और चाय रखक कि करूँ मानी आज। तो लेट्स स्टार्ट द वीडियो। তো গাইস আজি পুৱাৰ পৰা কাম কৰি কৰি বিদ্যা হৈছে। লাইফত ইমান কাম কোনো দিনে কৰা নাছিলোঁ, হাগৰি আছোঁ, দাদাছ বহি আছোঁ। আৰু এমাহ চিয়াৰ মাহা দেখিছি না পিছফালে, এমাহ চিয়াৰ মাহা যি আছে এই চিয়াৰ মাহানত আৰু এটা বস্তু লগাব লগা আছে। আপোনালোকক ফ্ৰণ্ট কেমেৰাইদি দেখাই দিছোঁ ৰ'ব, এই বস্তুখিনি দেখিছে না, এইখিনি লগাব লগা আছে। অলৰেডি এইখিনি ইয়াত লাগি আছোঁ। আজি অলপ ফ্ৰণ্ট কেমেৰাইদি গাইছ ভিডিঅ' কৰিব ট্ৰাই কৰি আছোঁ। তো বহুতে বেক কেমেৰাই দিব পাৰে, তো আমি এইবাৰ ফ্ৰণ্ট কেমেৰাই ট্ৰাই কৰি আছোঁ। আৰু মই এটা ফ্ৰেণ্ড আহি আছে, তাতো চিনিয়ে পাইছোঁ বেয়া ক'ব লগা আৰু একো নাই। তো সি আহি আছে, তো এতিয়া দিয় মিনি অলপ কিবা কাম চাম কৰোঁ আৰু তাক বেটাক বহিব ৰাতিপুৱাতে কৈছোঁ সল কান্তি আ তাৰ মৰা জেগালে ঘুমটিয়ে ভাঙা নে আৰ মে জীৱন সদায় আৰু কৰ্ব বস্তুটো কেনেকুৱা লাগিছে কওক। আজি নতুন কৰি লগালোঁ, কিয় কাৰণে লগাইছোঁ বহুত অতি সলকান্তে গম পাই আছে, কিবা এটা আহি আছে চামথিং এই জেগাখিনিতে। এই জেগাখিনি মানে আপোনালোকক দেখাই দিছোঁ, এইখিনিয়ে তাতে কিবা এটা মানে আমাৰ স্পেচিয়েল এটা বস্তু আহি আছে। আৰু গাইজ বেকগ্ৰাউণ্ডত মানে মই মন্ত্ৰ পাতি আছে, মানে পূজা কৰি আছে। চাবৰে এইখিনি কেনেকুৱা লাগিছে আৰু কালাৰটো কেনেকুৱা লাগিছে যদি আপোনালোকে কিনিব খোজে ন, সব আপোনাক মই দোকানৰ এড্ৰেছটো দি দিম, তাৰপৰা ল'ব পাৰে। বঢ়িয়া হয়, একদম কোৱালিটি মেটেৰিয়েলছটো একদম কটন মেটেৰিয়েল হয় আৰু বঢ়িয়া হয়, তো চাব পাৰে। আৰু এতিয়া গেলি আহি নাই, ইমান সময় ৰখি আছো, আজি আহক কওকচোন তাক দি আছো মজা আজি। অত আহিল আমাৰ মহাৰাজ, অ মহাৰাজ ইমান লেট কিয় আনো সদায় হা চাইকেল বোলে মই গাই চাইকেলে চলি আছো ৰ আগে দিয়ৰে জীৱন। অ বস্তু নে ঘৰগিলে পঠাই দিবি দে, দাদা ঘৰ বঢ়িয়া বঢ়িয়া সেইকাৰণে মাতিছো, বজাৰ কৰিব কাৰণে মাতিছো তো। প্লাষ্টিক নহয় বাবা, এইটো থাৰ্মকল হয়, থাৰ্মকল আৰু প্লাষ্টিকৰ মাজত বহুত ডিফাৰেঞ্চ আছে, নাজানা নেকি তুমি হা? থার্মোকল ব্যান করা না প্লাস্টিক ব্যান করছি, দিস ইজ নট এ প্লাস্টিক, দিস ইজ থার্মোকল। আই আগত সাগত সার হলে গাড়ি উড়ি দিব আছে গম পাবি, কাইসি প্লাস্টিক আর থার্মোকল মাঝে কম ডিফারেন্স তুই বুঝিব নাই দেখি কি যে হবো। দে আগে আগে যাই থাক, দিবা লাগবে নাকি থার্মোকল ডিফিনেশন তো, থার্মো প্লাস কুল ইকুয়াল টু থার্মোকুল হয়ে গেল। এলা করি বানাসলি কাউ যদি বিয়াত যদি লাগে এ চি আর ফরাবার কারণে খাবার ইয়াক মাইত পারে আমার এনে কইটা কইটা মজা লাগা আছে, রাঙা রাঙা চিনতে মিলো ও মিলছি রে মিলছি রে। ইয়ে তানিয়ান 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 মজা, ও তানিয়ান তানিয়ান খানা রেডি, এখানে বাসন রেডি, এখানে আমার পাঠ রেডি, মিলিয়েছি মিলিয়েছি বহুত কর্ম তো চলি দিও কি হয় না, বহুত কাম করা চলি এটা পিছফালে কিনি মেতান নাই নাই কি পিছফালে কোনো সব মানুষ নাই না হ্যাঁ পিছফালে নাছে। তো আমি গাই শেয়ার শেয়ার পুরা রেডি করে থৈ দিছো, আজি আসলে পাঠর বিয়া বেলে আকো নাই দিদি, আজি পাঠর বিয়া ই না রিয়ান্দের ঘরত কইনা করবিছে, এ হুন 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 জুন কইনা করবিছে এ নাই লা হ্যাঁ কোদবা বিয়া নিয়ে আছে তোর রিয়ান্দের ঘরত, মোর ঘরত বিয়া হইছি। তো গাইস এখনি আনা আমি করি আসো সাওরে, আর ফিরে দেখে খোয়া নাই বহুত কিবা কিবি বাকি আছে দেখাই আসো আপনার। তো গাইস এ ভাজি इसमें है पनीर और आप लोग इसमें देख सकते हो इसमें है चिकन।
Tasty tasty lag raha hai na. To hi ne khaddo amar. Ya thakandi thori so. To ida aage se usse mano hi ne. To aile ko tahini ke dekhai ni mar. Aro baki log ke to aise mo. To lage sab pare yaar andar hoye hi se. Aro guys aje ta bostu hole. Mane suli ala katai na hol. Suli ala tim boli but katai na. Kiur ba time na pulo. Tuh ini kami hasil lo, titia, tetap tidak ada kayak di sana. Nah, itu yang mana kor? Itu lagi guys, apa namanya home tour ada di esok. Bahwa mana, waktu hall kan dia mana iya, sebenarnya home tour. Tadi lagu baru, ada koi aku challenge video aja, challenge video aja. Sekin tuh bisa koro, guys mana, kiur mana, bos tuh ini milian mana. Rakabang main di mana kumbana ya, mana kabar juga bibot thake. Nah, so bidan jadi kamu tuh megi sih, no. Aru channel itu tuh monilai soalnya, soalnya gue mau bisa ribuan orang dong. Kita kalau kudu suruh kisi mau kamu sama kali ini walau tuh enak aja lens video ini kudu. Ya soli ya so, itu kita promise kok so. Baru semua data lens video aja sih. Aru buat thamaga nama kah video ani ya semua. So guys, just wait korok. Guys, sob, guys, sob,